누런 코, 누런 가래 이런 거 있잖아요. 그거 들어온 거 아니에요. 꿀떡 이거 전혀 두렵지가 않습니다. 그 누런색이 균이라고 생각하죠? 균 아니에요. 우리 몸에 그런 염증 세포들이 대부분 내 몸에 백혈구잖아요. 우리 면역이 좋아야 할 때 그 면역 세포들이 거기 많이 모여 있을 때 그 색깔이 노란색인 거예요. 그래서 누런 가래나 누런 코는 들어온 게 아니고 여러분들의 면역 세포들이 거기 많이 모여 있는 거기 때문에 그거 그냥 뱉겠다고 계속 헷갈려면서 여기 피나고 목 무리하고 그러지 마시고 삼키십시오. 절대로 뱉지 마십시오. 삼키는 게 훨씬 더 목 건강에 좋은 겁니다. 이게 기침 치료의 시작인 거예요. 가래 뱉지 말고 삼키세요.